ฮอดบาดตายมันก็ตายไปโลด มันก็สำบายดีล่ะเนาะ ซั่นแหละ เฮ็ดจั่งใดก็ตายอยู่แล้วเนี่ย สิดิ้นรนขวนขวายหยังไปกะด้อแท้เนาะ คน จั่งว่าให้พวกเฮาทรงอารมณ์มันเป็นกุศลอยู่จั่งซี้แหละ สูงสุดก็เวลาเพิ่นแสดงไว้ก็ว่าให้พวกเฮาบ่ประมาท ให้ทรงอารมณ์มันเป็นกุศล ให้รักษาสิ่งเป็นกุศล คิดกุศลแล้วก็ต้องพูดกุศล กระทำในสิ่งที่กุศล กุศลแปลว่าไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน และก็ช่วยเหลือผู้อื่นอันตกทุกข์ได้ยากตามความเป็นจริง และก็ควรหรือไม่ควรกับการช่วยเหลือของคนพาลและบ่พาล ให้เฮาเบิ่ง นี่เอิ้นว่ากุศล แล้วก็จิตก็ให้ทรงอารมณ์ให้อิ่มเอิบ อิ่มเอิบอยู่กับอาการปีตินี่ เพิ่มพูน